ޢަބްދުއްރަޙްމާނު ބުނު ޢައުފު މަދީނާއަށް ހިޖުރަ ކުރެއްވި އިރުގަ، އެކަލޭގެފާނަށް އަޚު ކުރެއްވުނީ ސަޢުދު ބުނު ރަބީޢުލް އަންޞާރީ، އަންޞާރުންގެ ތެރެއިން ބޭކަލެއް. އަޚު ކުރެއްވުމޭ މި ބުނީ، މުހާޖިރުންގެ ތެރެއިން މަދީނާއަށް ވަޑައިގެންނެވި ކޮންމެ ބޭކަލަކަށް ބޭކަލަކު އަންޞާރުންގެ ތެރެއިން ހަމަޖެއްސެވި، އެ ބޭކަލެއްގެ ކަންތައްތައް ފުއްދައިދިނުމަށްޓަކާ. އެގޮތުން އަޚު ކުރެއްވުނު އަންޞާރީ ބޭކަލަކީ ސަޢުދު ބުނު ރަބީޢު ކިޔާ ބޭކަލެއް. ޢަބްދުއްރަޙްމާން ބުނު ޢައުފަށް ގޮވާލައްވާ ވިދާޅުވަނީ، ތިމަންނާއަކީ އަންޞާރުންގެ ތެރެއިން އެންމެ ފައިސާ ގިނަ އެންމެ މުއްސަނދި މީހާއޭ. ތިމަންނާ ތިމަންނާގެ މުދާ ދެބަޔަށް ބަހާފަ ކަލޭގެފާނަށް އެއްބައި ދޭ ހުށީމޭ. ތިމަންނާގެ ތިބޭ ދެ އަނބިން، އޭގެ ތެރެއިން ކަލޭގެފާނު ހިތްޕުޅާ ވާ، ކަލޭގެފާނަށް ޢަޖާއިބު ވާ ބޭކަނބަލަކު ކަލޭގެފާނު އިޚްތިޔާރު ކުރައްވާށޭ، އަޅުގަނޑު އެ ބޭކަނބަލަކު ވަރިކުރައްވާހުށި، ވަރިކުރާހުށި. ވަރިކުރީމަ، ޢިއްދަ ހަމަވީމަ، ކައިވެނި ބައްލަވައިގަންނަވާށޭ. އަޅުގަނޑަކަށް ހިޔެއްނުވޭ، ދުނިޔޭގެ ތާރީޚުގަވެސް މިވަރުގެ ބޮޑު ޤުރުބާނީއެއް ނުވަތަ މިވަރުގެ ބޮޑު އުޚުއްވަތްތެރިކަމެއް ފެންނަން އޮންނާނެ ހެންނެއް. މިވަރުގެ ބޮޑު އުޚުއްވަތްތެރިކަމެއް ފެންނަން އޮންނާނެ ހެންނެއް. އަންޞާރީ ބޭކަލުންގެ ފަރާތުން މުހާޖިރުންނަށް ލިބުނުވަރުގެ ޚިދުމަތްތަކެއް އެއްވެސް މީހަކަށް އެއްވެސް ވަރަކަށް ކޮށްދެވޭނެ ކަމެއް ނުވަތަ މިއަދު އަޅުގަނޑުމެންނަށް އެފަދަ މަންޒަރެއް ފެންނާނެ ކަމެއް އެއީ އަޅުގަނޑުމެންނަށް ޤަބޫލުކުރަން ދަތި ކަމެއް. ތާރީޚުގެ ރަން ޞަފްޙާތައް. ޢަބްދުއްރަޙްމާން އަންޞާރީ ބޭކަލުންގެ ތެރެއިން ސަޢުދު ހުށައެޅުއްވި ހުށައެޅުމާ ބެހޭގޮތުން ވިދާޅުވީ، بارك الله في مالك وأهلك. ﷲ ތަޢާލާ ބަރަކާތް ލައްވާށި ތިބާގެ މާލުގަޔާ ތިބާގެ އަހުލުންގަ. لكن دلني على السوق. އެކަމަކު ތިމަންނާއަށް މަގުދައްކާ ބަލާށޭ ބާޒާރަށް. ބާޒާރަށް މަގުދައްކަ ބަލާށޭ. ބައެއް ރިވާޔަތްތަކުގަ އަންނަނީ ކޮންތާކުހޭ ބާޒާރު ވަނީ؟ ސަޢުދު ޖަވާބު ދެއްވީ، ޤައިނުޤާޢުގެ ބާޒާރު ވާ ތަން. ޖަވާބު ދެއްވީމަ، ޢަބްދުއްރަޙްމާން ބާޒާރަށް ވަޑައިގެންނެވި، ވަޑައިގެން ވިޔަފާރި ފެއްޓެވި. ގަތުމާ ވިއްކުމުގެ ވިޔަފާރި ފެއްޓެވި. މި ޙާދިސާއިން އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ވަރަށް ގިނަ ޢިބުރަތްތައް އެބަހުރި، ޚާއްޞަކޮށް މިއަދުގެ ޒުވާނުންނަށް. ޢަބްދުއްރަޙްމާން ބުނު ޢައުފް މަދީނާއިން ހިޖުރަ ކުރެއްވި އިރުގަ އެއްވެސް މުދަލެއް ނުގެންދަވާ. ހިޖުރަ ކުރެއްވީ ހުސް އަތާ. ފެއްޓެވީ ސުމަކުން. އެހެން ނަމަވެސް ނިމިގެން ދިޔައީ މިލިޔަނަރެއްގެ ގޮތުގަ. ސުވަރުގެ ވަދެގެން ދިޔަ މިލިޔަނަރެއް. އެކަލޭގެފާނުގެ މާލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ހޭދަކުރެއްވި، ހަނގުރާމަތަކަށް ހޭދަކުރެއްވި، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަނބިއަނބިކަނބަލުންގެ މައްޗަށް ހޭދަކުރެއްވި. އަދި އަޅުގަނޑުމެން އެކަލޭގެފާނުގެ ހޭދަކުރުން ހުރި މިންވަރު އިރާދަކުރެއްވިޔާ ބަލާލާނަން، އަލިއަޅުވާލާނަން އިންޝާﷲ. ސުމަކުން ފެއްޓެވި. އަޅުގަނޑުމެންނަށް ދޭ މެސެޖަކީ، ރިޒްގަށް އިންތިޒާރުކޮށްގެން އަތްއުރާލާގެން ނުތިބޭށޭ. ތިމާގެ އަޚުން، ތިމާގެ މައިންބަފައިން، ތިމާގެ އެއްބަނޑު އެއްބަފާ މީހުން ކާންދެންދެން މަސައްކަތް ނުކޮށް ނުތިބޭށޭ. އަމިއްލައަށް މަސައްކަތް ކުރާށޭ. އެއްވެސް ހާލެއްގަ އެއްވެސް މަސައްކަތަކީ އެއީ ހަޑި މަސައްކަތެއް ނޫން. އެ މަސައްކަތަކީ އެއީ ޙަލާލު މަސައްކަތެއް ކަމުގަ ވަންޏާ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޞަޙާބީންގެ ތެރެއިން ގިނަ ބޭކަލުންނަކީ ދިރިއުޅުމަށް މަސައްކަތް ކުރެއްވި ބޭކަލުން، މާލުގެ ވެރިން. އަބޫބަކުރުގެފާނު ވިޔަފާރި ކުރެއްވި، ޢުސްމާނުގެފާނު ވިޔަފާރި ކުރެއްވި. ޚުދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަވެސް ރަސޫލުކަމާގެން ފޮނުއްވުމުގެ ކުރީގަވެސް މައްކާގަ ބަކަރި ހުއިހައްޕާ އުޅުއްވި އުޖޫރަޔަށް. ވިޔަފާރިކަމުގަ ޝާމުކަރަޔަށް ދަތުރު ކުރެއްވި. އެކަލޭގެފާނުވެސް މަސައްކަތްޕުޅު ކުރެއްވި. އެހެން އަޅުގަނޑުމެން ދެނެގަންނަން ޖެހޭ މެސެޖަކީ، މި ވާހަކައިން ލިބޭ ޢިބުރަތަކީ، މަސައްކަތް ކުރާށޭ، ދިރިއުޅުމަށް މަސައްކަތް ކުރާށޭ. އެންމެ ޙަލާލު ކާއެއްޗަކީ އޭނަގެ އަމިއްލަ މަސައްކަތުން އޭނަ ހޯދާ ކާއެތިކޮޅު. އެހެން މީހަކަށް ބަރޯސާ ނުވެ. ޢަބްދުއްރަޙްމާނުގެ މަސައްކަތުން ޢަބްދުއްރަޙްމާނު ދެތިން ދުވަހުގެ ތެރޭގަ ފުދޭވަރެއްގެ މާލެއް ޖަމުޢު ކުރައްވާގެން ކައިވެނި ބައްލަވާގެންފި. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އެކަލޭގެފާނު ފެނިވަޑައިގެން އެއްރެއެއްގެ ފަތިހުގަ ފެނިވަޑައިގެން އިރުގަ އެކަލޭގެފާނު ތުރުކުރައްވާގެން ހުންނެވީ، ކުރިން ތުރުކުރައްވާގެން ހުންނެވި ފޭރާންކޮޅެއް ނޫން. ފޭރާން ހުރީ ކުޑަކޮށް ރީނދޫވެފަ، ހުވަނދުގެ އަސަރުގެ ސަބަބުން. ދެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙައިރާންވެވަޑައިގެން ޙަދީޘް ކުރެއްވި ޢަބްދުއްރަޙްމާނަށް، ކިހިނެއްހޭ ޢަބްދުއްރަޙްމާނުގެ ޙާލު؟ ދެން އެހިނދުގަ ޢަބްދުއްރަޙްމާނު ވިދާޅުވި، ތިމަންނާ ކައިވެނި ކޮށްފީމޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، ކިހާވަރެއްހޭ ރަނުގެ ގޮތުގަ ދިނީ؟ ރަނާ ބެހޭގޮތުން ސުވާލު ކުރެއްވި ކީއްވެ؟ އެއްވެސް އެއްޗެއް އަތުގަ ނެތް ބޭކަލެއް. ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބޭނުންފުޅުވެވަޑައިގަތީ ކިހިނެއްތޯ ރަން ހޯދި ބައްލަވަން. އެހިނދުގަ ޢަބްދުއްރަޙްމާން ވިދާޅުވި، نواة من ذهب، ކަދުރު އޮށެއްގެ ބަރުދަން ހުންނަ ވަރުގެ ރަން. ރަނުގެ ގޮތުގަ ރަންކޮޅެއް ދީފަ ކައިވެނި ބައްލަވާގަތީ އަންޞާރިއްޔަ ބޭކަނބަލުންގެ ތެރެއިން ބޭކަނބަލަކަށް. ދެން އެކަލޭގެފާނުގެ ތިޖާރާގެ އެ ވިޔަފާރީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތްލެއްވި. އަދި އެކަލޭގެފާނު މުސްލިމުންނަށް، މުސްލިމުންގެ ކަންތައްތައް ފޫބައްދަވާ ދެވުމަށްޓަކާ، މުސްލިމުންގެ ތެރެއިން ޙާޖަތް ޖެހިފައިވާ މީހުންނަށް އެކަލޭގެފާނު ލޯނުގެ ގޮތުގަ ޤަރުޟު ދެއްވަމުން ގެންދެވި. އަދި ދަރަނި އަދާ ނުކުރެވޭ މީހުންނަށް ދަރަނި އަދާ ކުރެވުމަށްޓަކާ އެކަލޭގެފާނު ހޭދަކުރަމުން ގެންދެވި. ފަޤީރުންނަށް ހޭދަކުރަމުން ގެންދެވި. މިސްކީނުންނަށް ހޭދަކުރަމުން ގެންދެވި. ޢިލްމުވެރިން ވިދާޅުވަނީ، މުޅި މަދީނާ އޮތީ އެކަލޭގެފާނުގެ މާލަށް، އެކަލޭގެފާނުގެ ފައިސާއަށް ބަރޯސާވެފައި. މުޅި މަދީނާ، އޭގެ މާނައަކީ މަދީނާގެ ވަރަށް ގިނަ ޢާއިލާތަކެއްގެ ބަޔަކު. އިމާމު އިބްނު ޙަޖަރުލް ޢަސްޤަލާނީ ފަތްޙުލް ބާރީގަ ލިޔުއްވާފަވޭ، ޢަބްދުއްރަޙްމާން ބުނު ޢައުފު އަވަހާރަވި އިރުގަ އެކަލޭގެފާނު ދޫކުރެއްވި ކަމަށް 3 މިލިއަން އަދި 2 ލައްކަ ދީނާރު. ހަމައެކަނި ދީނާރު. އޭގެ އިތުރުން އެތައް ހާސް އަހެއް، އެތައް ހާސް ބަކަރިއެއް، އަދި އެތައް ހާސް ޖަމަލެއް ދޫކުރެއްވި. ހަމައެކަނި ދީނާރު ދޫކުރެއްވިއޭ 3 މިލިއަން 2 ލައްކަ ދީނާރު. އެހެންވީމަ ޢިލްމުވެރިން ވިދާޅުވަނީ ސުވަރުގެ ވަޑައިގެންނެވި މިލިއަނަރެކޭ.